ซึ่งไลฟ์สดนี่นะ เป็นไลฟ์สดหนึ่งเนาะ ที่เหมาะสำหรับทุกคนเนาะ ทุกคน และมันเป็นหัวข้อหนึ่งที่สำคัญหลายเนาะ สำหรับหลายๆคน โดยเฉพาะแม่นผู้หญิงเนาะ โดยเฉพาะแม่นผู้หญิง เพราะผู้หญิงเฮานี่นะ ผู้หญิงเฮานี่นะ เฮามักจะมีสัญชาตญาณที่แบบฮักคนอื่นหลายกว่าตัวเอง ลืมตัวเองไปเนาะ ลืมตัวเองไป ดังนั้นไลฟ์สดนี่มันถึงเหมาะสำหรับคนที่แบบว่าอยากฮักตัวเอง แต่บ่ฮู้ว่าฮักตัวเองต้องเริ่มต้นแบบใดเนาะ ก็เลยเฮ็ดให้ตัวเองสงสัยในตัวของตัวเองมาตลอดเนาะ จนกว่าสิหมดชาติเกิดแล้ว แต่ก็ยังฮักตัวเองบ่เป็นจั่งซี้นะ ฉะนั้นไลฟ์สดนี่ถึงเหมาะสมสำหรับคนที่รู้สึกว่าตัวเองมีปมด้อย รู้สึกว่าตัวเองนี่บ่มีคุณค่าเนาะ หลายๆอย่างผสมผสานเข้ากัน ฉะนั้นเฮาจะมาเรียนรู้กันว่า การที่เฮาบ่ฮักตัวเองนี่มันเป็นแบบใด แล้วการที่เฮาฮักตัวเองนี่ เฮาจะต้องเริ่มต้นจากจุดใด บางคนสับสนเนาะ บางคนก็บอกว่า กูก็บอกแล้วนะว่ากูนี่ฮักตัวเอง แต่ว่าในความเป็นจริงแล้วเนาะ ยังบ่ฮู้จักคำว่าฮักตัวเองนี่แม่นฮักแบบใดเนาะ ฉะนั้นผู้ใดเข้ามาแล้วทักทายสบายดีกันเด้อเนาะ ทักทายสบายดีกันเด้อ ตอนนี้ก็พอดี 9 โมง 9 โมงปลายหน่อยนึงเนาะ 9 โมงปลายหน่อยนึง ดังนั้นหัวข้อนี้มันเป็นหัวข้อหนึ่ง ถือว่ามันมีความสำคัญแฮงต่อกับชีวิตของหลายๆคนเนาะ ต่อกับชีวิตของหลายๆคน และมันมีความสำคัญถึงขั้นที่บางคนน่ะฆ่าตัวตาย บางคนที่มีปัญหาเรื่องชีวิต มันเกิดจากว่าเฮาอะบ่ได้ฮักตัวเฮาเอง ให้จื่อไว้เสมอว่า การที่เฮาบ่มีคนฮักเฮา มันเกิดจากเฮาฮักเฮาบ่เป็น เมื่อเฮาฮักเฮาบ่เป็น แล้วนับภาษาอิหยังแล้วคนอื่นจะฮักเฮา ในเมื่อที่เฮาฮักตัวเองบ่ได้เนาะ บ่สามารถฮักตัวเองได้ แล้วคนอื่นเขาก็จะปฏิบัติเช่นเดียวกัน คือกันกับสิ่งที่เฮาแสดงออกเนาะ แสดงออก ฉะนั้นเมื่อเฮาปฏิบัติกับตัวเองแบบใด คนอื่นเขาก็จะปฏิบัติกลับคืนมาให้เฮาแบบนั้นเช่นเดียวกันเนาะ ฉะนั้นผู้ใดเข้ามาทักทายสบายดีกันเด้อ ทักทายสบายดีกัน ฉะนั้นมื้อนี้มีทั้งหมดเด้อ 10 หัว 10 ข้อเนาะ การที่เฮาอะบ่ฮักตัวเอง ให้เฮามาสมเทียบว่าคนที่บ่ฮักตัวเองนี่เป็นแบบใด แล้วคนที่ฮักตัวเองนี่นะเป็นแบบใดนะ เดี๋ยวเฮามาเบิ่งข้อทำอิดเลยนะ ไผมาก่อนฟังก่อน ไผมาตามหลังก็คือย้อนกลับคืน คนที่ฮักตัวเองบ่เป็นนี่เด้อ ส่วนหลายข้อที่หนึ่งนี่ก็คือ มักจะอภัยให้ตัวเองบ่ได้ หมายถึงว่าเฮาเฮ็ดหยังผิด คนเฮานี่ เขาเอิ้นว่านักปราชญ์ยังฮู้พลาดเลยเนาะ ฉะนั้นแล้วนับภาษาหยังคนธรรมดาคือเฮา เฮาจะเฮ็ดหยังบ่เคยผิดเป็นไปบ่ได้ เฮาแน่นอนว่าเฮาจะต้องเคยเฮ็ดผิด แต่การที่เฮาเฮ็ดผิดนั่นก็คือ เฮามาเบิ่งว่ามันผิดน้อยหลายส่ำใด แล้วเฮาควรรับผิด แล้วก็แก้ไขมันเนาะ บ่แม่นว่าเฮาอะบ่ให้อภัยตัวเอง ส่วนหลายแล้วบ่ให้อภัยตัวเอง บ่ให้อภัยตัวเอง แล้วก็คือแม่นหยัง ใส่ร้ายป้ายสีตัวเอง เว้าให้ตัวเอง บ่ยอมอภัยเนาะ บ่ยอมอภัยให้ตัวเอง บ่ยอมเปิดโอกาสใหม่ให้กับตัวเอง ฉะนั้นคนที่บ่อภัยให้ตัวเองนี่นะ จะเป็นคนที่บ่ฮักตัวเองนะ บ่ฮักตัวเอง ฉะนั้นเมื่อเฮาเฮ็ดหยังผิด เฮาต้องให้อภัย ถึงคนอื่นบ่ให้อภัย สมมุติว่าเฮานอกใจแฟนเนาะ เฮานอกใจแฟน แฟนบ่ให้อภัยเฮา แน่นอน ถ้าผู้ชายฮู้ว่าเฮาอะนอกใจเขา เขาจะบ่อภัยเฮาเด็ดขาด แต่ตัวเฮาเองนี่นะ เฮาจะต้องอภัยให้ตัวเอง การที่เฮาให้อภัยให้ตัวเองนี่นะ บ่แม่นว่าเฮาเห็นแก่ตัว เว้ามาฮอดข้อนี้ให้เฮาเข้าใจว่า การฮักตัวเองบ่แม่นการเห็นแก่ตัว หลายคนว่า เอ้า อาจารย์ คันถามว่าการฮักตัวเองแบบนี้นะ มันคือการเห็นแก่ตัว บ่แม่น การฮักตัวเองกับการเห็นแก่ตัวนี่มันแตกต่างกัน มันแตกต่างกันอยู่บ่อนใด มันแตกต่างกันอยู่บ่อนว่า การฮักตัวเองนี่มันบ่เกี่ยวกับคนอื่น มันเกี่ยวกับตัวเฮา ตัวเฮาเท่านั้นเนาะ บ่เกี่ยวกับคนอื่นเลย แต่การเห็นแก่ตัวนี่ มันเกี่ยวกับคนอื่นนะ มันเกี่ยวกับคนอื่น ยกตัวอย่างว่า สมมุติเฮาเป็นทหาร เป็นหยังก็แล้วแต่ หน้าที่ประจำการเนาะ หัวหน้ามีสองบ่อนให้เฮาไป หนึ่งก็คือไปบ่อนไปประจำการนี่นะ มีบ่อนหนึ่งน่ะมีทาก มีหนอง มีหยัง และอีกบ่อนหนึ่งนี่มันเป็นบ่อนที่แห้งๆ มีต้นไม้ธรรมดา สองบ่อนนี่ก็คือหัวหน้าจะถามว่า แม่นไผสิไปบ่อนที่มีทาก มีอันนี้ มีอันนั้น แม่นไผสิไปบ่อนที่เป็นบก บ่มีทาก คนที่เห็นแก่ตัวจะตอบทันทีว่า ขอไปบ่อนบก และ แล้วส่วนคนที่บ่เห็นแก่ตัวนี่นะ จะคิดในใจหรือจะตอบว่าบ่อนใดก็ได้นะ บ่อนใดก็ได้นะ และอีกตัวอย่างหนึ่ง สมมุติว่าเวลาเฮาฮ้องเพลงนะ มันมีไมค์สองหน่วย สมมุติว่ากรณีฮ้องเพลงคู่นะ ฮู้ทั้งฮู้ว่าไมค์ตัวนี้นะ มันดังบ่พอ มันดังบ่ดีเนาะ แต่ตัวนี้นะมันดังดี ตัวนี้นะมันดังดี ตัวนี้มันดังบ่ดี สองคนมาฮู้นำกันว่าตัวใดดังดี ตัวใดดังบ่ดี ก็เลยเนาะ เวลาเริ่มปุ๊บ ว่าสิฮ้องเพลง ผู้ที่มันเห็นแก่ตัว มันจะหยิบเอาตัวที่มันดังดี นั่นแหละ มันจะเห็นแก่ตัว มันจะไปยาด คือความหมายมันมีคำว่ายาด แย่งจากคนอื่นมา อันนี้เขาเอิ้นว่าการเห็นแก่ตัวเนาะ อยากเอาแต่ตัวใดดีๆ มันตัวเองอยากเอาหมด ตัวใดบ่ดีมันเอาให้คนอื่น แล้วแม่นไผ คำถาม แม่นไผล่ะบ่อยากได้อันดี ทุกคนอยากได้อันดีหมดเนาะ แต่การฮักตัวเองมันจะแตกต่างจากการเห็นแก่ตัว การฮักตัวเองแม่นการที่เฮาหาให้อภัยตัวเอง บ่ด่าตัวเอง บ่เฮ็ดให้ตัวเองเจ็บ มันบ่เกี่ยวกับคนอื่นเลย มันเกี่ยวกับตัวเองอย่างเดียว อย่างเดียว อย่างเดียว การที่เฮาปฏิบัติต่อกับตัวเฮาเนาะ ฉะนั้นมื้อนี้ให้เฮาใจแยกให้ออก ฉะนั้นหลายๆ คนบ่กล้าฮักตัวเอง เกิดจากว่าย้านว่าตัวเองจะกลายเป็นคนที่เห็นแก่ตัวเนาะ ตัวเองจะกลายเป็นคนที่เห็นแก่ตัว ฉะนั้นไลฟ์สดนี่คือมีความสำคัญแฮงเนาะ ถ้าว่ามื้อนี้เฮารู้สึกว่าไลฟ์สดนี้สำคัญสำหรับตัวเอง แชร์ไว้เป็นบทเรียน แชร์ไว้ให้ตัวเองได้เรียนรู้เนาะ แชร์ไว้ให้ตัวเองได้เรียนรู้ อ่ะ เฮาเอาไปแล้วเนาะ ข้อที่หนึ่งนั่นก็คือ คนที่ฮักตัวเองบ่เป็น นั่นก็คือคนที่ให้อภัยตัวเองบ่เป็นนั่นเองเนาะ เฮ็ดหยังผิดบ่เคยให้อภัยตัวเองเนาะ เอามันมาคิดเรื่อยๆ เอามันมาคิดเรื่อยๆ เฮ็ดให้ตัวเองไปต่อบ่ได้ ยกตัวอย่างเมื่อกี้เฮาเว้าฮอดอยู่บ่อนว่าเฮานอกใจแฟน แฟนบ่ให้อภัยเฮา และที่สำคัญคือแฟนบ่ให้อภัยเฮายังเป็นเรื่องธรรมดา แต่ที่สำคัญก็คือเฮายังบ่ให้อภัยตัวเอง คันการที่เฮาบ่ให้อภัยตัวเอง เฮาจะจมปลัก จมปลักอยู่กับอันเก่า เฮาจะมีความรู้สึกว่า เออ กูผิดเนาะ กูผิดเนาะ ตายแล้วย้อนกู ย้อนกู ย้อนกู แม่นหยังก็ย้อนกู ย้อนกูเนาะ มันก็จะเฮ็ดให้เฮานี่นะ บ่มีช่องทางต่อไปเนาะ บ่มีทางออก เกิดจากว่าเฮาบ่ยอมให้อภัยตัวเองเนาะ ข้อสอง ที่จะเว้าทั้งหมดนี่มี 10 ข้อเด้อ ไผอยากนอนก็นอนไปก่อน ไผบ่อยากนอนแล้วฟังสด ไผอยากนอนนอนไป มื้ออื่นแล้วค่อยมาฟังตอนเช้าก็ได้เนาะ ข้อที่สองนั่นก็คือเนาะ คนที่ฮักตัวเองบ่เป็นนี่นะ มักจะด่าตัวเอง ด่าตัวเอง สาปแช่งตัวเองตลอดเนาะ ไผได้เคยด่าตัวเอง กูนี่โง่เด้อนะ กูนี่จ้าเด้อ คนคือกูนี่เฮ็ดบ่ได้ดอกเด้อ ตายแหละเนี่ย ชาตินี้นะ คนคือกูบ่มีบุญวาสนาคือคนอื่นดอก สิได้อันเฮือนอันหลังงาม เฮือนสามสี่ชั้นคือเขา คนคือกูสิเฮ็ดธุรกิจได้หลายๆ คือเขา คนคือกูเฮ็ดบ่ได้ดอก สาปแช่งตัวเอง อันนี้เขาเอิ้นว่าคนที่บ่ฮักตัวเอง สบายดี บ่เห็น บ่เห็นโดนเนาะอาจารย์ แม่นเนาะ เพราะว่าอาจารย์มีลูกน้อย อาจารย์บ่ค่อยจะมีเวลา เพราะว่าลูกๆ ก็ไปโรงเรียนจั่งซี้น่ะ ก็เลยบ่ค่อยมาไลฟ์สดเนาะ บ่ค่อยได้มาไลฟ์สดนะ บ่เป็นหยัง เดี๋ยวจั่งใดก็มาอยู่ดีเนาะ มาอยู่ดี ผู้ใดเป็นแฟนเพจของแท้น่ะ จั่งใดก็ต้องเห็นอยู่แล้วเนาะ ฉะนั้น การที่เฮาด่าตัวเอง มันจะเฮ็ดให้เฮาต่ำเตี้ยเลี่ยดิน เฮาจะมุกหัวขึ้นมาบ่ได้ คนอื่นด่าเฮาเด้อ คนอื่นด่าเฮา คำเว้าที่เขาแบกมาด่าเฮา ถ้าเฮาบ่ฮับมัน มันคือกันกับของขวัญหรือว่าเค้กที่เขาเอามาให้เฮา ถ้าว่าเฮาบ่ฮับเอา แสดงว่าของขวัญนั่นแม่นของไผ แม่นของเขา คนที่มาด่าเฮา คนที่มาสาปแช่งเฮา ให้เฮาเป็นอันนี้อันนั้น นั่น ถ้าเฮาบ่ฮับคำด่าเขา คำสาปแช่งเขา แสดงว่าคำนี้เป็นของเขา เขาต้องเอากลับคืน แต่สำหรับเฮาเด้ เฮาเป็นผู้ด่าเฮาเอง เฮาสาปแช่งเฮาเอง ซึ่งมันจะมีความจริง ฉะนั้นบางคนบอกว่า กูทุกข์ กูน่ะบ่มีเงินเลยช่วงนี้นะ กูตายละ ตายละ ชีวิตกูนี่ แต่มันทุกข์แท้ทุกข์ว่า ทุกข์จนบ่มีอันสิกินอันสิอยู่ กูเบื่อกาย ชีวิตกูนี่บ่คือคนอื่น เว้าไปหมด มันขึ้นกับว่าเฮาสาปแช่งตัวเอง เฮาเว้าให้กับตัวเองอยู่เรื่อยๆ ได้หยัง ได้ลูกชายแล้วบ่ โดย ดีใจนำ ดีใจนำคือกันเด้อ ได้แล้ว ได้ลูกชายแล้วเนาะ ได้ผู้หญิงสามคนก่อน แล้วก็บ่มีผู้ชาย แล้วก็เฮ็ดจนได้ลูกชายเนาะ เฮ็ดจนได้ลูกชาย ได้ตามความปรารถนาของตัวเองเนาะ อันนี้ก็คือความภูมิใจของตัวเองอีกอันหนึ่งเนาะ ที่ประสบผลสำเร็จไปแล้วนะ ฉะนั้นให้เข้าใจว่าฮักตัวเอง เคบ่ สบายดีเอื้อย ก็คนท้อคนเนี่ยแล้วเราเนี่ย โอ้ ชิตังฮู้เจ้าเลยอ่ะ ฮู้เจ้าคนเนี่ยชิตังอ่ะ เหรอ กูเต้าคือตาชิมา ชิตังฮู้ ดาวกูจังไลฟ์สดอ่ะ เอื้อยโทรมานะ เอื้อยโทรมา พอใส่ละ เออ แจ้งขึ้นละ เมื่อกี้มันมืดๆ รู้สึกว่ามืดๆ บ่ได้ใส่ไฟ พอใส่แล้วนี่ พอใส่แล้ว ฮอดบ่อนสาปแช่งตัวเอง สาปแช่งตัวเอง ให้ตัวเองอ่ะ สาปแช่งตัวเอง ด่าตัวเอง คนอื่นบ่ด่าตัวเอง แต่ตัวเองด่าตัวเอง ด่าแบบนี้อยู่เรื่อยๆ แล้วอยากให้ชีวิตดีขึ้น หลายๆ คนเนาะ อยากให้ชีวิตดีขึ้น อยากงาม แต่ว่าด่าตัวเอง คนเจอคือกู เฮ็ดบ่ได้ดอก ขายออนไลน์แล้ว โอ๊ย เขาบักงาม เขาจึงเฮ็ดได้ เขาเว้าบักเก่ง เขาจึงเฮ็ดได้ คนคือกูเฮ็ดบ่ได้ดอก คนคือกูเว้าบ่เก่ง เออ หน้าตากูบ่ดีคือเขา หุ่นกูบ่ดีคือเขา สาปแช่งตัวเองนะ เออ ด่าตัวเอง แต่ละมื้อ แต่ละมื้อ มันก็เลยซึมเข้าไปในจิตใต้สำนึกของเฮา มันก็เลยเฮ็ดกลายให้เฮาปรากฏเป็นคนที่ฮักตัวเองบ่เป็น อ่ะ ไผที่มักด่าตัวเองเด้อ ไผที่มักด่าตัวเองนี่บอกได้เลย 100 เปอร์เซ็นต์ บ่ฮักตัวเอง คนอื่นด่าเฮา เฮายังเจ็บ แล้วนับภาษาหยัง เฮานี่ด่าตัวเอง ยิ่งเจ็บเข้าไป คูณเข้าไปพันเท่าโลดเนาะ คูณเข้าไปพันเท่าโลด มันอยู่กับเฮานี่นะ ตั้งแต่มื้อเฮาเกิดมาฮอดมื้อนี้นะ เฮาด่ามัน บ่เห็นคุณค่าในตัวมันเนาะ ฉะนั้นการฮักตัวเองต้องให้มันฮู้ตัวนี้ไป ข้อที่สาม คนที่บ่ฮักตัวเองนี่นะ มันจะติดอยู่กับอดีต หมายถึงว่ามันจะเอาอดีตมาตัดสินอนาคตของมันเนาะ ในอดีตของมันเคยเฮ็ดเป็นหยังล่มจม เคยเฮ็ดหยังเจ๊งมา หรือเคยอกหัก คือคนเคยอกหักมาก่อน เคยอกหัก เคยถืกผัวถิ่ม เคยถืกผู้ชายฟันแล้วถิ่มเนาะ มันจะไปติดอยู่กับตัวนั้น กูบ่กล้าฮักไผอีกต่อไป กูย้านเขาสิถิ่มกูคืออันบักห่านั่น กูย้านมันสิแนวนั้น มันไปติดอยู่กับอดีต เอาอดีตมาตัดสินอนาคตของตัวเองเนาะ เฮ็ดให้ตัวเองบ่กล้าเปิดใจให้กับผู้ชายคนใหม่ ทั้งๆ ที่ผู้ชายดีนี่นะมันมีเต็มทุ่มเทไป ต่างแต่ว่าเฮากับมันบ่เจอกัน ย้อนสมองเฮาคิด ย้อนเฮาคิด เฮาบ่ฮักตัวเอง เฮาไปติดอยู่กับอดีตเนาะ เฮาไปติดอยู่กับอดีตตัวเก่าๆ แล้วมันก็ส่งผลเฮ็ดให้เฮาอะซอกเนื้อคู่ที่มันดีๆ บ่ได้ ถ้าความฮักมันจะเว้าแบบนี้ แต่ถ้าเว้าในเชิงเรื่องธุรกิจ เฮาเคยเฮ็ดหยังเจ๊งมาก่อน เคยไปสร้างแบรนด์มา เคยขาย เคยเจ๊ง เอาตัวนั้นมาตัดสิน กูบ่เฮ็ดแล้ว กูเคยเฮ็ดแล้ว บ่ได้กินดอก อันเขาเฮ็ดหั้นเขาโค้ซื่อๆ เขาเว้าซื่อๆ บ่ได้แท้ดอก เฮ็ดมาแล้ว กูบ่เฮ็ดอีกแล้ว กูเฮ็ดกูย้านเจ๊ง กูย้านเจ๊งหลายกว่านั้นอีก เดี๋ยวนี้เงินแฮงเฟ้อ เอาอดีตมาตัดสินอนาคต ไปติดอยู่กับอดีต อีหยังก็เอาอันแต่กี้อันแต่ก่อนมาเว้าอะ อีหยังก็เอาอันแต่กี้อันแต่ก่อนมาเว้า เออ เพิ่นจนไอโฟน 17 แล้ว ตัวเองยังไปเว้าโนเกียแต่กี้อยู่ เออ ยังไปเว้ารุ่นโนเกียแต่กี้อยู่เนาะ มันเฮ็ดจั่งใดเนาะ ฉะนั้นคนที่บ่ฮักตัวเองแม่นคนที่ไปติดอยู่กับอดีตเนาะ เอาตัวเองออกจากอดีตบ่ได้ ซึ่งเฮาออกจากอดีตบ่ได้นะ เฮาก็จะเอาอดีตขุดขึ้นมา ขุดขึ้นมา ขุดขึ้นมา เพื่อเฮ็ดให้เฮาย้านในการสานต่ออนาคตของตัวเองเนาะ ฉะนั้นไลฟ์สดนี่คือแพงเนาะ ไผเข้ามาถือว่าโชคดีเนาะ ไผยังบ่ทันได้เข้ามาก็โชคบ่ดีก็บ่เจอเลยไลฟ์สดนี้ เพราะว่าปัจจุบันเด้อ เฟซบุ๊กนะ ไลฟ์ 30 มื้อเขาลบเลยเนาะ เขาบ่จ่ง ไผมาบ่ทัน 30 วันก็คือเขาลบนะ เขาบ่จ่งไว้เป็นปี หลายๆ ปี ไลฟ์สดของอาจารย์หลายๆ ไลฟ์ที่ว่ามันมีคุณค่ามหาศาลให้กับแม่ญิงลาว เดี๋ยวนี้มันถูกลบหมดเลย มันเป็นระบบของเฟซบุ๊กเขาสร้างมาใหม่ เพราะว่าหยัง ความจำของเฟซบุ๊กมันเต็ม เขาก็เลยลบออกเนาะ จ่งแต่คลิปเนาะ คลิปนะ ฉะนั้นไลฟ์สดถ้าบ่ได้ฟังก็คือจบ บ่ได้ฟังอีกต่อไป ต่อมาก็คือข้อที่สาม เมื่อกี้เนาะ เป็นคนที่ติดกับอดีต ข้อที่สี่ก็คือ คนที่บ่ฮักตัวเองจะเป็นคนที่บ่เชื่อตัวเอง บ่ศรัทธาในตัวเอง บ่เห็นคุณค่าในตัวเอง มันจะเป็นแบบนี้ คนที่บ่ฮักตัวเองเนี่ยนะ สังเกตโลด บ่ได้ฮักเจ้าของ คนที่บ่ฮักเจ้าของจะเป็นคนที่บ่ค่อยมีความมั่นใจ บ่ค่อยจะเชื่อตัวเองนะ เวลาจะคบแฟน พ่อฮ้างคนใดคนหนึ่งก็ไปถามหมู่ มึงว่ากูคบกับบักอันอ้ายอันนี้ดีบ่ มันมีลูกสองคนใดเนาะ เออ มึงว่าดีบ่ โอ้ย บ่ดีดอก พอห่างแบบนี้นั่น มันเอามึงก็ห่างมึงอีกแหละ เชื่อหมู่ บ่ได้เชื่อแฟน บ่ได้เชื่อตัวเอง เชื่อหมู่นะ ฉะนั้นการที่เฮาบ่เชื่อในตัวเอง เฮาจะเฮ็ดอิหยังเว้าเรื่องความฮัก เฮาก็บ่สำเร็จ เพราะเฮาไปปรึกษากับคนที่มันบ่ได้ฮู้แท้เนาะ แล้วเฮาก็เชื่อมันเนาะ บางครั้งเฮาก็ขาดโอกาส ขาดคนฮักดีๆ ไป ถ้าเว้าในเชิงธุรกิจ กูว่ากูอยากจะขายนี่ ก็กูเห็นเขาขาย เขาขายดีๆ กูอยากจะเฮียนขายเด้ มึงว่าขายดีบ่ โอ้ย เซาๆ เนี่ย อีนั่นบักเก่ง อีนั่นเว้าเก่งกว่ามึงอีก หน้าตามันดีนะ มึงแม่ มันไปเปิดบิลมาเนาะ หรือมันไปสร้างแบรนด์มาเนาะ เออ 500 กล่อง 500 กระปุก บ่เห็นมันจะขายออก มันเอาไปแจกคนหมด แจกคน คนก็ยังบ่เอา มึงคิดเบิ่ง คนคือมึงหั้นแฮ่งเฮ็ดบ่ได้ เชื่อหมู่ เชื่อเขา บ่เชื่อตัวเองเนาะ บ่เชื่อตัวเอง ฉะนั้น คนที่ฮักตัวเองบ่เป็น จะบ่มีมื้อที่จะเชื่อตัวเองเนาะ บ่มีมื้อเชื่อตัวเอง ฉะนั้นคนเรานี่ให้เฮาสังเกตเบิ่งตัวเองว่าเฮาเป็นคนที่ฮักตัวเองหรือบ่ เพราะว่าคำถามตัวนี้นะ มันเกิดจากผู้หญิงหลายๆ คนเนาะ บ่ว่าจะเป็นลมกัน หรือว่าเขาแชทมาทางข้อความ เขามาถามนี่นะว่า อาจารย์ น้องก็อยากฮักตัวเองเป็น แต่ว่าน้องบ่ฮู้ว่าน้องจะต้องเริ่มจากจุดใด เริ่มจาก 10 ข้อนี่แหละ เช็คเบิ่งตัวเองว่าตัวเองมี 10 ข้อนี่นะ ตัวเองมีข้อใดแด่เนาะ ตัวเองมีข้อใดแด่ มีหลายส่ำใด ถ้ายิ่งมีหลายแสดงว่ายิ่งบ่ฮักตัวเอง เพราะหัวข้อนี้มา ถ้าว่าฮักตัวเองบ่เป็น ให้เฮามาเบิ่งว่าคนที่บ่ฮักตัวเองนี่แม่นคนแนวใดเนาะ เฮามาเบิ่ง แล้วเฮาก็เอาไปปรับเอา สมมุติว่าเนาะ คือเมื่อกี้ข้อว่าเฮาบ่เชื่อตัวเอง เป็นคนที่บ่ฮักตัวเอง เป็นคนบ่เชื่อตัวเอง บ่ศรัทธาตัวเอง บ่เห็นตัวเองบ่มีคุณค่า เฮาก็ไปเปลี่ยนเอา ว่าเฮาต้องเชื่อตัวเอง บ่ต้องเชื่อคนอื่น บ่ต้องเชื่อคนอื่น คนอื่นน่ะ มันเป็นเพียงแต่การรับฟังให้เกียรติ แล้วถอดถอนบทเรียน แต่การตัดสินใจที่จะเฮ็ดหรือบ่เฮ็ด เฮาอย่าเอาคำเว้าของคนอื่นมาตัดสินเฮาเนาะ ถ้าเฮาเอาคำเว้าของคนอื่นมาตัดสินเฮา เฮาจะเสียใจตลอดชีวิต เมื่อสิ่งนั้นเนาะ มันไปได้ดี แล้วเฮาบ่ตัดสินใจเฮ็ด เฮาก็จะเสียใจ เฮาบ่ได้เสียใจอิหยังใด เฮาเสียใจให้มันอีก เฮาไปโทษมันอีก โทษหมู่เฮาอีก ความจริงแล้วมันบ่ได้เกิดขึ้นกับหมู่ แต่มันเกิดขึ้นกับตัวของเฮาเอง ว่าเฮาบ่เชื่อตัวเองเนาะ ฉะนั้นเฮาต้องเชื่อมั่นตัวเอง ศรัทธาในตัวของตัวเอง เห็นตัวเองมีคุณค่า ถึงผู้ชายเขาเบิ่งเฮา เบิ่งเฮาบ่มีค่า แต่อย่างน้อยเฮาต้องเบิ่งตัวเองให้มันมีค่าเนาะ ค่าในตัวของเฮา เฮาต้องเบิ่งให้ได้ เฮาต้องเบิ่งให้ได้ เบิ่งให้เห็นว่าเฮามีคุณค่าขนาดใด อย่างน้อยเฮาก็มีค่าให้พ่อให้แม่เฮา เขาเกิดเฮามา ถ้าผู้ใดเป็นแม่ เฮาก็มีค่าให้กับลูกกับเต้าเฮา ถึงเฮาบ่มีค่าให้กับผัว ผัวถิ่มเฮาจั่งซี้นะ เออ เฮาก็มีค่าให้กับลูกกับเต้า กับพ่อกับแม่ กับอ้ายเอื้อยน้องคิงๆ ของเฮา อย่างน้อยเฮามีค่าแบบนี้ ให้เฮาเข้าใจแบบนี้เนาะ เฮาอย่าสู่ไปเชื่อคนอื่นเนาะ เออ ไปศรัทธาคนอื่น ไปเห็นคนอื่นมีค่า เออ เขาเก่งเนาะ เออ เขาอันนั้น เออ ดี โอ้ ดอ เนาะ เนาะ เออ บ่เนาะ เฮาทุกบ่อน ชี้มือให้กับคนอื่นทุกอย่าง แต่เฮาอะโจมตีตัวเองเนาะ เท่ากับว่าเฮาก็เสียชาติเกิดเนาะ เสียชาติเกิด อ่ะ ต่อมาก็คือข้อที่เท่าไหร่ละ ข้อที่ 5 ข้อที่ 5 ข้อที่ 5 ก็คือ ข้อที่คนที่บ่ฮักตัวเอง มันจะรู้สึกว่าตัวเองนี่นะขาดตลอดเนาะ ขาดหมายถึงว่าบ่เต็มนะ แม่นหยังก็รู้สึกว่าตัวเองบ่พอใจในสิ่งที่ตัวเองมี คันมีเงินก็บ่พอใจในเงินของตัวเอง อยากได้หลายขึ้นกว่าเก่า อยากได้หลายขึ้นตลอด สู้ชีวิตส่ำนี้แล้วบ่พอ ยังอยากสู้อีก อยากสู้อีก อยากสู้อีก คือมันบ่พอจักเทื่อ เออ แล้วรู้สึกว่าหน้าเฮานี่มันขาดบางสิ่งบางอย่างไป ดังเฮาสูงส่ำนี้ เฮาอยากให้สูงอีก ตาเฮาส่ำนี้แล้ว เฮาอยากให้เป็นสองชั้น สามชั้น สี่ชั้นไปอีก เฮาจะรู้สึกว่าเฮาขาดอยู่ตลอด เพราะหยัง เพราะเฮาบ่ได้เห็นหยัง เฮาบ่ได้ฮักตัวเฮาเอง เฮาบ่ได้พอใจ ภูมิใจในตัวของเฮา เฮาก็เลยรู้สึกขาด เมื่อเฮารู้สึกขาด เฮาก็จะตามหาแนวสิ่งที่เฮาขาด ทุกมื้อนี้คนเฮานี่ เฮาจะตามหาสิ่งที่เฮาขาด เฮาขาดอันใด เฮาก็จะไปตามหาอันนั้น ยกตัวอย่างว่า ผู้หญิงที่เก่ง ผู้หญิงที่มีความสามารถ เนาะ เวลามันคบผู้ชาย มันก็จะคบคนธรรมดา ที่ว่ามันบ่เก่งปานใดเนาะ มันบ่เก่งปานใด หรือว่าแบบใดก็ได้ เพื่อให้เป็นคนดี ซื่อสัตย์ต่อกับตัวเอง ก็เลยเอาแบบนั้น ผู้หญิงเอาแบบนั้น ผู้หญิงที่เก่งๆ มันจะเอาแบบนั้น มันเอาเพราะหยัง มันบ่ต้องการผู้ชายที่ไม่มีเงิน ผู้ชายที่เจ้าชู้จะนี่จะนั่น มันบ่ต้องการ เพราะหยัง เพราะว่ามันอิ่มแล้ว มันเต็มแล้ว มันบ่ขาด ฉะนั้นมันก็จะซอกเอาอย่างที่หยัง ที่ว่าแบบใดก็ได้ เพราะว่ามันหยัง มันบ่ได้ขาด แต่ถ้าว่าคนที่ว่าอยากได้ผัวรวย อยากได้ผัวจะนี่จะนั่น อยากได้ผัวเก่ง อยากได้ผัวรวย เจ้าชู้นิดนึงก็อยากอดได้ ขอให้แต่มีเงินจ่าย ถ้าผู้หญิงประเภทนี้ก็จะเป็นผู้หญิงที่รู้สึกว่าตัวเองขาดอยู่ตลอดเนาะ ขาดหยัง ขาดเงิน เฮาบ่มีพอ เฮาจะต้องซอกอันนี้อันนั้นให้ เพื่อให้มันให้มาเสริม เฮ็ดให้เฮาหะเพียงพอ เฮาขาดอันใด เฮาจะตามหาอันนั้นเนาะ เฮาจะตามหาอันนั้น ฉะนั้นเมื่อคนที่บ่ฮักตัวเอง มันจะรู้สึกขาดเรื่อยๆ เนาะ ขาดเรื่อยๆ ขาดเรื่อยๆ ขาดแม้แต่ความฮัก ขาดแม้แต่เงิน ขาดหยัง มันก็จะตามหาแบบนี้เนาะ จนกว่ามันบ่มีเวลาดูแลตัวเอง มันก็เลยกลายเป็นคนที่บ่ฮักตัวเอง คนที่ฮักตัวเองจะเป็นคนที่รู้สึกว่าตัวเองเต็ม บ่รู้สึกว่าตัวเองขาด ถึงว่าตัวเองจะจน จะทุกข์ จะอยู่เฮือนน้อย จะอยู่เฮือนแบบใดก็แล้วแต่ จะบ่รู้สึกว่าตัวเองขาดเนาะ ถ้าเว้าในแง่ลบคือเขาเอิ้นว่า คนบ่มี เขาเอิ้นว่าบ่มีการพัฒนา ถ้าเว้าในแง่ลบเนาะ คันเว้าในแง่ลบได้ แต่มื้อนี้เฮาบ่ได้เว้าในแง่ลบ แต่เฮาเว้าในแง่ที่ให้เฮามีความภูมิใจในตัวของเฮา ตัวนี้เนาะ อันนี้ก็คือข้อที่ห้า รู้สึกขาดอยู่ตลอดเนาะ คนที่บ่ฮักตัวเอง ไผเป็นได้รู้สึกขาดเนาะ ขาดความฮักเอ่ย ขาดกำลังใจเอ่ย อยากให้คนมาให้กำลังใจ ให้กำลังใจตัวเองบ่เป็น อยู่คนเดียวก็บ่เป็น เอ้ย เซ็งเด้กูนะ อยากกินเหล้า อยากกินเบียร์ เสี่ยวเฮาไปบ่ นั่งกินปิ้งสองแก้วนะ สองแก้วแล้วไปต่อแม่นหยัง ไปต่อร้านเหล้าร้านเบียร์ ร้านเหล้าร้านเบียร์แล้วบ่พอ ไปต่อเทค ฮอด 3 4 โมงเช้านะ อันนี้เขาเอิ้นคนขาด รู้สึกขาด การที่ไปนั้นบ่ได้แม่นการฮักตัวเอง ทำลายตัวเอง เอาเหล้าเอาเบียร์ถอกใส่ บ่ได้หลับบ่ได้นอน อันนั้นแหละคือการทำลายตัวเอง เขาเอิ้นว่าบ่ได้ฮักตัวเอง ย้อนว่าเฮาขาด เฮาขาด เฮาก็เลยตามหา ไปตามหาความสุข ไปตามหากำลังใจ ไปตามหาให้ผู้ชายมาย่อง ให้ผู้ชายมาย่อง มาให้กำลังใจ งามเนาะสาวเนาะ อยู่ไสเนาะ บ้านใดเนาะ เบอร์ใด ขอเบอร์แด่ จั่งนี้จั่งนั้น ขอเฟซ ขอไลน์ ขอหยังไปเนาะ ฉะนั้นอันนี้คือความรู้สึกของคนที่บ่ฮักตัวเอง จะรู้สึกว่าตัวเองขาดอยู่เสมอเนาะ ข้อต่อมานั่นก็คือ อยากได้ความฮักจากคนอื่น คนที่บ่ฮักตัวเองนี่เด้อ มันก็อยากจะได้ความฮักทุ่มเทไป เพราะหยัง เพราะเฮาฮักตัวเองบ่เป็น เฮาก็เลยตามหาเพื่อให้คนอื่นมาฮัก เพราะหยัง เพราะที่เว้ามาตั้งแต่ข้อที่ 1 ฮอดข้อที่ 5 เนาะ เฮาบ่มีหยังเลย เฮาก็เลยแล่นตามหาความฮัก ฉะนั้นทุกมื้อนี้ที่คนฆ่าตัวตาย เกิดจากว่าแล่นตามหาความฮักจากผู้นี้ผู้นั้น แฟนนอกใจ แฟนถิ่ม อีหยัง บ่มีทางออก ฆ่าตัวตายก็มีเนาะ ฉะนั้นสิ่งเหล่านี้คือมันเป็นสิ่งที่เฮาควรฮู้ เป็นผู้หญิงก็ควรฮู้ เป็นผู้ชายก็ควรฮู้ เพราะหยัง เพราะเฮาฮักตัวเองหลายๆ นะ เฮาจะมีค่าขึ้น ถึงในโลกใบนี้จะบ่มีไผแล้ว แต่เฮาก็ยังมีตัวเองอยู่กับตัวเองเนาะ เฮาก็จะสบายใจ เฮาก็จะสบายใจ เฮาก็จะกลายเป็นผู้หญิงที่ฮักตัวเองเป็น บ่ต้องได้แล่นตามหาความฮักจากผัว ตามหาความฮักจากลูก เมื่อเฮาอายุหลาย 50 ปี 60 ปี 70 ปี ลูกเริ่มมีหน้าที่การงานของเขา เขาบ่ได้ดูแลเฮา เฮาก็จะเริ่มเสียใจ หยัง ย้อนหยัง ย้อนว่าเฮาอะหวังให้คนอื่นมาฮักเฮา คนอื่นหมายถึงคนที่บ่แม่นเฮา ผัว ลูกเต้า ญาติพี่น้องทั้งหมด นั่นเขาหมายเขาเอิ้นว่าคนอื่น เฮาอย่าสู่หวังให้คนอื่นมาฮักเฮาเนาะ แม้กระทั่งโตเฮาเอง เฮายังฮักตัวเองบ่เป็น ฉะนั้นสิ่งเหล่านี้คือสิ่งที่เฮาควรฮู้เนาะ ว่าเฮาควรฮักตัวเอง อย่ารอท่า ฮักตัวเองบ่เป็น แล้วรอท่าให้ผู้นี้ผู้นั้นมาฮัก ให้ผู้นี้ผู้นั้นมาเว้าคำหวานคำชมให้ตัวเอง ตัวเองถึงจะมีกำลังใจ ดังนั้นคนที่ฮักตัวเองบ่เป็นจะตามหาความฮักบ่มีมื้อสิ้นสุด ไห้ อกหักเคยเห็นบ่ คนไห้ ไห้แท้ไห้ว่า คันเฮาบ่เป็นเขาเฮาก็บ่ฮู้ใดเนาะ ไห้แท้ไห้ว่าเนาะ เสียใจว่าเขาบ่ฮัก เสียใจที่ตัวเองฮักเขา ทุ่มเทเวลาให้เขา แล้วเขาอะบ่ฮักตัวเอง เสียใจเนาะ ก็เลยฮ้องไห้ ฉะนั้นสิ่งเหล่านี้แหละ เขาเอิ้นว่าฮักตัวเองบ่เป็น แล่นตามหาความฮักจากคนอื่น เมื่อเขาบ่ฮักก็เลยผิดหวัง ฉะนั้นความฮักที่มีทั้งหมดก็คือ ฮักตัวเอง 70 เปอร์เซ็นต์ เหลือ 30 เปอร์เซ็นต์ ค่อยแบ่งให้เนาะ แบ่งให้ลูกสัก 20 เปอร์เซ็นต์ แบ่งให้ลูก 10 เปอร์เซ็นต์ แบ่งให้ผัว 10 เปอร์เซ็นต์ แบ่งให้พี่ ให้พ่อ ให้แม่ 10 เปอร์เซ็นต์ ฮักตัวเองให้หลายๆ การฮักตัวเองบ่แม่นการเห็นแก่ตัว เว้าไปแล้วเมื่อกี้เนาะ ใผอยากฮู้ว่าการเห็นแก่ตัวกับการฮักตัวเองมันแตกต่างกันแนวใด ย้อนกลับไปอันทำอิดพุ้นเนาะ ทำอิดตอนหัวไลฟ์เนาะ เว้าไปแล้วเนาะ ผู้ใดมาตามหลังบ่ทัน และก็ต่อมา ข้อต่อมานั่นก็คือ ข้อที่ 7 เนาะ คนที่ฮักตัวเองบ่เป็นนี่นะ มักจะขี้ถี่ให้กับตัวเองเนาะ ขี้ถี่ ขี้ถี่ให้คนอื่นเป็นเรื่องปกติเนาะ ขี้ถี่เงิน ขี้ถี่คำ ขี้ถี่อันนี้อันนั้น มันเป็นเรื่องปกติ แต่บางคนเด้อ ยิ่งอันตรายกว่านั้น นั่นก็คือขี้ถี่ให้กับตัวเองเนาะ ขี้ถี่ให้กับตัวเอง มันจะมีอาการแบบใด คนขี้ถี่ให้กับตัวเอง อาการเสียดายเงิน อยากซื้อครีมมาทาหน้า อุ๊ย เสียดายเงินเด้ อยากซื้ออันบำรุงไฮยามาใส่ให้หน้าเด้งหน้าตึง เพื่ออายุเฮาหลายแล้ว 41 แล้วเดี๋ยวนี้เนาะ ใส่เด้ เพื่อให้มันเต่งตึง เพื่อให้หน้าเฮานี่นะ มันมีคอลลาเจน ให้มันอมน้ำ ให้มันมีวิตามิน แต่ว่า 450,000 กีบ บ่ซื้อ เสียดายเงิน ซื้อธรรมดาใช้ก็ได้นะ ก็ซื้อตัวธรรมดาใช้ แต่ว่าเวลาเอาเงินให้ลูกให้ผัว ผัวนี่สิกินเบียร์จักลังก็ซื้อให้ ตั้งเฮือนสองสามชั้นให้ผัวอยู่ก็มี ตั้งบ้าน สร้างบ้านได้ ซื้อรถสามสี่คันก็มี จ้างโฮงเฮียนแพงๆ ให้ลูกเข้าโฮงเฮียนแพงๆ ก็จ้างได้ ฮักคนอื่นฮักเป็นหมด พี่น้องมาฮอดย่าฮอดเฮือน บ่ให้น้อยหน้าผู้ใด ซื้อเป็ดซื้อไก่ซื้อหมูฆ่าให้กิน แต่ซื้อครีมดีๆ มาทาหน้าตัวเองนี่นะ บ่อยากซื้อ คนที่บ่ฮักตัวเองมันจะมีนิสัยที่รู้สึกว่าเสียดายเงินนะ ปล่อยตัวเองนับมื้อกลายเป็นอาทิตย์ นับอาทิตย์กลายเป็นเดือน นับเดือนกลายเป็นหลายๆ ปี มันก็เลยเฮ็ดตัวเองแก่เหี่ยว สุดท้ายผัวนอกใจ สุดท้ายบ่ทันหยัง 50 ปี 60 ปี 70 ปีแล้ว โอ้ย ถ้ากูฮู้จังซี่เนาะ เงินคำกูหามานี่ กูคือบ่ซื้ออันนี้นั้นทาเด้ เบิ่งแม่อีเสี่ยวกูหั่นน่ะ มันก็บ่ได้รวยใด แต่ว่ามันหัดดูแลตัวเอง อีอันนั้นน่ะ มันมีเงินเท่าใดมันก็ซื้อครีมทา มันยังงามๆ โอ้ เฮาจะคิดได้ ตอนเฮาคิดได้น่ะ เฮาแก่หลายแล้วเนาะ เฮาแก่หลายแล้ว ฉะนั้นคนขี้ถี่ให้ตัวเองมันจะเป็นแบบนั้นนะ ซื้อคอลลาเจนให้ไปกิน ให้อกฟูรูฟิต ให้มีน้ำหล่อลื่น ให้ผมบ่ต้องหล่น ให้ผิวพรรณเต่งตึง ให้นมเต่งตึง ให้ข้อกระดูกข้อต่อนี่น่ะดี บ่กล้าซื้อ เพราะหยัง 690,000 แถมวิตามินซีอีกหนึ่งกล่อง บ่กล้าซื้อกิน บ่กล้าซื้อกิน ย้อนหยัง ย้อนว่าขี้ถี่ให้ตัวเอง ซื้อยาสูบให้ผัวกิน ซื้อยาสูบให้ผัวสูบ หมดเป็นตุ๊ด เลี้ยงหมู่มันอีกหลายๆ ตุ๊ด กะเฮากะซื้อ เฮาบ่เคยที่จะเสียดายเงิน แต่ถ้าเว้าฮอดเรื่องตัวเอง อีซื้อสิ้นไหมสักผืนหนึ่ง คิดแล้วคิดอีก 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 บ่ซื้อเนาะ อาหารเสริมเจ็บกระเพาะเกือบตาย สิตาย สิตาย กล่องหนึ่ง 950,000 มี 30 ซอง ผู้ใดเจ็บกระเพาะเด้อ 30 ปี 40 ปีแล้วบ่ดี เรื้อรังนี่นะ เอาตัวนี้ไปกินผสมกับตัวนี้เด้อ สองกับ เอาไปกินผสมกันกับหนึ่ง 950,000 ถามว่าแพงบ่ ฟังแล้วคือแพงเด้อ แต่ว่าบอกได้เลยว่าโคตรดี ผู้ใดเป็นกระเพาะจ้อยๆ แห้งๆ เหี่ยวๆ เจ็บกระเพาะนี่โคตรทรมานเลย สิบอกให้เนาะ สิบอกให้ แล้วก็เจ็บมาหลายปีอีก แล้วมันบ่เจ็บให้เฮาตายอีก เจ็บกระเพาะเนี่ย มันเจ็บออดๆ แอดๆ เจ็บเฮ็ดให้เฮาทรมานหั่นแหละ กินยาหน่อยหนึ่งใส่แล้วมันก็ดี บัดทีเฮาบางคนก็กินเบียร์บ่ได้ กินเผ็ดหน่อยหนึ่งก็บ่ได้ เอาตัวนี้ไป กับหนึ่ง 950,000 เอาไปกิน เอาไปกิน คนที่มันจะดีนะ เฮากินไป ช่วงหนึ่งมันดี เมื่อมันดีแล้ว เฮาอยากกินหยัง เฮาก็ได้กิน อย่าปล่อยให้ตัวเองแห้ว อย่าปล่อยให้ตัวเองแห้ง มีโรคนี่นะ รักษา เสียดาย เอาเงินไปให้หมอยังบ่เห็นเสียดายเลย บ่ฮู้ว่ายาที่หมอให้นี่นะ จักมันอันดีหรือบ่ดี กูต้องกินเนาะ สิบอกให้ อันนี้บ่แม่นยา แต่อันนี้มันเป็นอาหารเสริม เมื่อเวลาเฮากินไปเนาะ เมื่อเวลาเฮากินไป มันจะไปเคลือบกระเพาะเฮา เพราะมันมีสาร มันมีวิตามินเนาะ สารอาหารที่ครบถ้วน มีวิตามิน มันไปสมานแผลในกระเพาะของเฮาเนาะ อันนี้เด้อ แม่นี่กินดี อีแม่นี่เจ็บกระเพาะมาได้ 50 ปี ตั้งแต่มีลูกคนทำอิด จนเฒ่าปัจจุบันเนาะ ลาวเจ็บกระเพาะบ่แล้วจักเทื่อ ลาวกินตัวนี้ดี อาจารย์จึงเอามาขาย แล้วตัวเองกินอีก แม่กินแล้วก็เอามากิน ที่ตัวเองกินย้อนว่ามันมีความหวานในเลือดสูง ก็เลยเอามากิน เบาหวานก็ดีตัวนี้นะเนาะ แต่ว่าแท้ๆ เนี่ยแม่นคนที่เป็นโรคกระเพาะนี่เอาตัวนี้กินดีสุดเนาะ ดีสุด เว้าให้ฟังเนาะ เว้าให้ฟัง ดังนั้น อย่าขี้ถี่ให้ตัวเอง มีเงิน เฮาหาเงินมา หาเงินมาเพื่อหยัง หาเงินมาเพื่อใช้จ่ายให้กับชีวิตของตัวเองให้มันดี ถึงว่าบ่เพอร์เฟกต์ แต่ขอให้มันดี ให้เฮาพอใจ อยากกินหยังได้กิน อยากเฮ็ดหยังได้เฮ็ด เงินคำเฮาหาได้ ยังมีเวลา ถ้าเฮาบ่ตาย ถือว่าเฮายังหาได้เนาะ ฉะนั้นบ่ต้องขี้ถี่ให้ตัวเอง ใจดีให้กับคนอื่น แต่ว่าบ่ได้ใจดีให้กับตัวเอง ขี้ถี่ให้กับตัวเอง อยากกินหยังก็บ่ได้กิน ตั้งหอ ตั้งเฮือน ตั้งบ้านพัก ตั้งบริษัท ตั้งอันนี้อันนั้น ซื้อคำมาเป็นโล ใส่บักหนักคอก็ยังใส่ แต่ว่าซื้อแนวดีๆ มาให้ตัวเองกิน เขาโฆษณาซื่อๆ ดอก มันบ่ได้ดีแท้ดอก อันเขาโฆนั่นมันหน้าที่ของเขาโฆอยู่แล้ว แต่อันดีนะมันมีส่วนดีอยู่แล้ว แต่เราต้องซอกตัวที่มันกินแล้วดีแท้ๆ ที่สำคัญก็กินตัวให้มันดีแล้วบ่พอ ต้องกินแล้วบ่ตกค้างอีก บ่ตกค้างในร่างกาย บ่เฮ็ดให้เราป่วยในระยะยาว บ่ให้เราป่วยในตอนที่เราเฒ่าๆ กินแบบนี้มันถึงจะแพง แต่ถ้าว่าเราจะกินแนวถูกแล้วมันดีก็มีหลาย กินแนวถูกแล้วมันดีสินะคะ ว่ากินแล้วดี ดีแท้ดีตอนนั้นเนาะ อีก 2-3 ปีมันไปสะสมอยู่ตับอยู่ไตอยู่หมากไข่หลั่ง หมดเงินหลายกว่าเก่า ตายไวกว่าเก่าอีก ผ่าตัดไวกว่าเก่าอีก ฉะนั้นเรากิน เราต้องเลือกกินตัวที่มันดีเนาะ ตัวที่มันดี ฉะนั้นส่วนหลายอาจารย์ ทุกตัวที่อาจารย์ขาย อาจารย์จะกินทั้งหมด ถ้าตัวใดบ่กินคือบ่ขาย เพราะหยัง เพราะว่าถ้ามันค้าง เดี๋ยวเอาสมมุติ อาจารย์ขายเครื่องบ่เคยย้านบ่ได้ขาย เพราะอย่างน้อยต้องมีเฮาซื้อ บ่ได้ขายคือเฮากินเอง ปกติเฮากินอยู่แล้ว แล้วเป็นหยังอาจารย์จึงค่อยขาย ในเมื่อก่อนอาจารย์บ่ได้ขาย เพราะหยัง เพราะว่าอาจารย์เอามากิน กิน ถ้ามันซื้อเทื่อละน้อย มันแพง เฮาเอาหลายนิดนึง ก็คือเฮาได้กินในราคาตัวแทน สอง เนาะ เฮาได้ในราคาตัวแทน สอง มีหมู่มีคู่สนใจ เฮาก็ขาย พี่น้องอยากได้ เฮาก็ขาย ป้าๆ หมู่คู่อยากได้ เฮาก็ขาย ได้กำไร 50 พัน แสนหนึ่งก็เอา ดีกว่าบ่ได้หยัง ฉะนั้นอันนี้คือวิธีการดูแลและรักษาตัวเอง หมายถึงว่าเฮารักตัวเอง อย่าขี้ถี่ตัวเอง ขี้ถี่ไผได้ อย่าขี้ถี่ตัวเอง หน้าเฮามีอันเดียว บ่มีขายอยู่ตลาด ตับเฮามีอันเดียว บ่มีขายอยู่ตลาด โฮงหมอบ่มีเปลี่ยนให้เฮา หัวใจบ่มีเปลี่ยนให้เฮาเนาะ ร่างกายเฮาบ่คืออะไหล่รถเนาะ สิซื้อตามห้างสิมี บ่มีเนาะ เฮาจะต้องรักษาเอาเองเนาะ ฉะนั้นสิ่งนี้คือสิ่งสำคัญที่สุดเลย สิ่งสำคัญที่สุด อันนี้อย่าขี้ถี่ตัวเอง อันนี้คือข้อที่ 7 ข้อที่ 7 นะ ขี้ถี่ให้ตัวเองบ่ได้ ผู้ใดรู้สึกว่าตัวเองขี้ถี่ตัวเอง รู้สึกว่าเสียดายเงินนั่นน่ะ แม่นโลดเนาะ เจ้าอย่าสู่ปฏิเสธว่า เอ้ย กูก็ฮักตัวเองอยู่ใด๋ กูบ่ได้ขี้ถี่ใด๋ แต่ว่าอันกูว่าย้านเขาโฆษณาซื่อๆ อันนั้นแหละขี้ถี่ตัวเองเนาะ ขี้ถี่ให้ตัวเอง ข้อที่ 8 ข้อที่ 8 แม่นคนที่บ่ฮักตัวเอง มันจะปล่อยให้ตัวเองทุกข์ ทุกข์ใจในสิ่งที่บ่ดีซ้ำแล้วซ้ำเล่านะ คนที่บ่ฮักตัวเองจะเอาตัวเองจมปลักในความทุกข์ที่บ่กล้าบอกคนอื่น เช่น ผัวนอกใจ เออ กูอดเอา บ่กล้าบอกไผ ราะว่าพ่อแม่บอกว่าอดเอา เฒ่าแล้ว ลูกก็หลายแล้ว ทรัพย์สินก็มีหลายแล้ว มึงปะไปแล้วมึงก็มาเอาซอกผู้ใหม่ มันก็บ่มีให้มึงดอก เดี๋ยวนี้ผัวที่ดีก็คือผัวเขา มันบ่มีผู้ดีให้มึงเอาแล้ว อดทนเอา ก็อด อดให้เขา บางคนเขาทำร้ายร่างกาย ทำร้ายแล้วทำร้ายอีก อันนี้เขาเอิ้นคนบ่ฮักตัวเองนะ การที่เฮาอด เฮาอดหลาย เฮาก็สิตาย เขาเอิ้นว่าเฮาบ่ฮักตัวเองนะ ถ้าคนที่ฮักตัวเอง เฮาจะต้องรู้จักการปล่อยวางนะ เฮาจะต้องรู้จักการปล่อยวาง ตัวนี้ต้องได้ไปเรียนเอานะ เวลาเฮาไปวัดเด้อ เฮามีความทุกข์ เฮาไปหาวัด ไปหาอาจารย์ ไปหานี่นั่นนั่น อาจารย์ก็จะบอกเฮาว่า ให้เฮาอะปล่อยวางนะ แล้วเฮาก็อยากปล่อย แต่บ่ฮู้จักปล่อย บ่ฮู้จักปลง ก็เลยแบกอยู่หั่นผู้เดียว ก็เลยกลายเป็นคนที่อมทุกข์ คนที่อมทุกข์ คนที่เป็นทุกข์ ขี้ร้ายสุดๆ ถึงสิงามปานใดก็อย่า หน้าคือคนบ่ได้นอนเด้อ สิบอกให้ คนที่ผัวมีเมียน้อยแล้วทุกข์ใจเด้อ บ่กล้าบอกกับไผ เว้ากับหมู่คู่ก็ย้านเขานินทา เว้ากับพ่อแม่ก็ย้านพ่อแม่เสียใจ เว้ากับอ้ายเอื้อยน้องก็บ่มีผู้ไว้ใจเนาะ อดเอาอยู่หั่นเนาะ หน้านี่เนี่ยอมทุกข์สิตาย แล้วความเครียดต่อก่อมีโอกาสที่จะเฮ็ดให้ก่อเป็นโรคมะเร็งหลายที่สุดเนาะ ฉะนั้นคนที่บ่ฮักตัวเองนี่เด้อ จะเป็นคนที่มีความทุกข์ ปล่อยให้ตัวเองมีความทุกข์ซ้ำแล้วซ้ำเล่า บ่เว้าให้คนอื่นฟัง บ่มีการต่อต้านเนาะ ผัวหลิ้นก็ปล่อยให้ผัวหลิ้นไปแบบนั้น หมดยุคแล้วเนาะ ผัวหลิ้นหลิ้นแข่งโลดเดี๋ยวนี้นะ ผัวหลิ้นหลิ้นแข่งโลด เอาแนวใดสบายใจเฮ็ดเอาเนาะ เอา มันบ่มักดีเด้เนาะ เอา บ่ได้ส่งเสริมเด้ บ่ได้ว่าส่งเสริมเฮ็ดไปแนวบ่ดี บ่แม่น ผัวหลิ้นหลิ้นแข่ง ผัวกินเบียร์กินแข่ง เอา บ่อยากมีอนาคตที่ดีนำกันเลยเด้ ไผอยากเฮ็ดจั่งใดก็เฮ็ดแล้วแหมนะ อันนี้คันถ้าว่าผู้ใดที่ปลงบ่ได้ ปลดบ่ได้ ก็คือเนาะ ส่วนหลายแล้วจะเป็นหลิ้นแข่ง แต่การหลิ้นแข่งของอาจารย์นั้นบ่ได้หมายความว่าเป็นหลิ้นบ่าวแข่งใด แต่มันหมายความว่า สมมุติว่าเฮาอดบ่ได้ เฮาอยากหลิ้นอยากกิน เฮามีหมู่หยัง เฮาก็ลมแหน่ เว้าไปเนาะ บางทีเขาก็มีทางออกที่ดีให้กับเฮาเนาะ มันก็ระบายอารมณ์ไป สินะ เฮาจะต้องฮู้วิธีปลดทุกข์ของเฮานะ อย่าปล่อยให้ตัวเองทุกข์กับมันเก่า เขาเฮ็ดให้เฮาเจ็บ เฮาต้องแสดง เฮาต้องมีอาการต่อต้าน คืนให้เขาฮู้ว่าเฮาเสียใจ เฮาเจ็บใจ เฮาอย่าสู่ไปหมกมุ่นกับอันความใจดี เอ้ย กูเป็นแม่ศรีเฮือน กูเป็นแม่ที่ดี กูเป็นอันเมีย แม่ของลูกที่ดี กูจะเฮ็ดหน้าที่กูดีที่สุด เฮ็ดหน้าที่ตัวเองดีที่สุด แต่ว่าตัวเองทุกข์ เฮ็ดจั่งใด บ่เอาเด้อ กลับไปเอา กลับไปเบิ่งตัวเองคืน ว่าเฮาอะจะต้องฮักตัวเองนะ เฮาฮักตัวเองนี่ บ่แม่นเฮาจะเอาตัวเองจมอยู่กับอันทุกข์อันเก่าๆ บ่เอาแบบนี้นะ คันทุกข์อันใหม่พอฟังแด่ ทุกข์แต่อันเก่า แนวเก่าหั่น แนวผัวนอกใจหั่น นอกแล้วนอกอีก คนที่ถูกตีนะ ตีแล้วตีอีก หนักกว่าเก่า ทำอิดขึ้นห้องการบ้าน ขึ้นห้องการบ้าน 10 ปลายเทื่อ ก็มันก็ยังตีเฮาคือเก่าเนาะ ตีจนสิตายก็ยังเอากันคือเก่า อันนี้เขาเอิ้นว่าคนบ่ฮักตัวเองนะ คันคนฮักตัวเองนะ เขาปะแต่โดนแล้วแหละนะ เขาปะแต่โดนแล้ว อันที่เขาปะบ่ได้เนี่ย เขาว่าย้อนพ่อแม่เลยแหละบ่ให้ปะ บ่แม่น ย้อนเจ้าของนั่นแหละ บ่มีไผตัดสินให้เฮาได้ มีแต่ตัวเฮาเองที่ตัดสินตัวเองได้ อย่าไปให้พ่อแม่เฮาตัดสินให้เฮา อ้ายเอื้อยน้องเฮามา มึงว่ากูปะดีบ่ เขาบ่มีทางบอกเฮาปะ มีแต่ขึ้นกับเฮาเองว่าเฮาสิปะหรือบ่ปะ มันขึ้นกับเฮาเอง ชีวิตของเฮา เฮาเลือกเอง บ่แม่นให้คนอื่นเลือกให้ จื่อไว้เสมอตัวนี้ ข้อที่ 8 เนาะ ข้อเมื่อกี้เว้า ปล่อยตัวเองมีทุกข์ซ้ำๆ ใกล้แล้วเด้อ ข้อที่ 9 ข้อที่ 9 คนที่บ่ฮักตัวเองนี่แม่นบ่แต่งตัวงาม บ่ใส่เสื้อผ้าดีนะ บ่ค่อยจะแต่งตัวนี่แหละ เว้าคือเมื่อกี้เว้า หน้าตาก็บ่ทา บ่แต้ม บ่เติมหยัง บอกว่า เอ้ย ทาไปเฮ็ดหยัง เขางามว่ะ เออ งามว่ะ งามก็ส่ำนั้นแหละ เฒ่าแล้ว สิแต่งไปเฮ็ดหยัง แต่งก็บ่ใช่ได้คนใหม่ คันแต่งแล้วได้คนใหม่นี่แต่ง โอ้ ปล่อยให้ตัวเองโทรมๆ ปล่อยให้ตัวเองเป็นแม่เฒ่าเฝ้าหอเฝ้าเฮือน อันนั้นคนบ่ฮักตัวเอง เห็นคนอื่นงาม แล้วก็อิจฉาในใจลึกๆ ก็งามแหละ ใส่ครีมบักแพงๆ น่ะ แม่นเฮา เฮาก็งามคือกันหั้นแหละ แต่เฮาบ่ได้อยากอัน บ่สนใจซื่อๆ อันนั้นแหละเขาเอิ้นคนบ่ฮักตัวเอง นุ่งเครื่อง เครื่องดีๆ เครื่องงามๆ เครื่องเข้ากับตัวเองดีๆ ก็บ่ยอมที่จะไปซื้อมานุ่ง เพราะหยัง เพราะคิดว่า นุ่งมันก็แค่ความสุขชั่วคราว บ่ได้ไปไสเด้ ก็ใส่แบบนี้แหละ อยู่หออยู่เฮือนซื่อๆ โดนๆ ไปเทื่อนึงซื่อๆ ป๊าดโธ่ งานดองนี่ อันนี้เว้าสำหรับคนมีเงินเด้อ คนธรรมดา คนบ่มีเงินก็แล้วไปเนาะ คนบางคนมีเงินเนาะ ชุดใหม่งามๆ ก็บ่ยอมซื้อให้ตัวเองนุ่ง เอาน้ำมาให้มันมีเด้อ มันมีกิน อันนี้คือว่าคันคออยู่ อ่ะ เบบีนอนแล้ว ฉะนั้นการแต่งกายมันถือเป็นเรื่องหนึ่งที่เฮาอ่ะจะต้องได้ใส่ใจเนาะ คนฮักตัวเองนะ เฮาเบิ่งเฮาก็ฮู้ มันจะแต่งตัวเรียบร้อย เวลาออกสังคมมันก็จะแต่งตัวเรียบร้อย มันจะบ่ปล่อยให้ตัวเองซื่อๆ ซ่าๆ ทรงผมมันก็จะหวีดีๆ มันจะบ่เฮ็ดให้ยุ่งเนาะ ฉะนั้นเขาเอิ้นว่าคนฮักตัวเอง คนฮักตัวเองเขาสังเกตง่ายๆนะ สังเกตจากภายนอกนั่นก็คือ เบิ่งการนุ่งถือ เบิ่งทรงผม เกิบ เท่านั้น เขาสามารถฮู้ได้เลยว่า มันคือคนฮักตัวเองนะ คนฮักตัวเองจะเบิ่งตัวเองเป็นหลักก่อน ข้อสุดท้ายก็คือข้อที่ 10 คนฮักตัวเองจะเป็นคนที่บ่เฮ็ดศัลยกรรมนะ บ่เฮ็ดศัลยกรรม เว้ามาถึงจุดนี้นะ การเฮ็ดศัลยกรรม มันจะมีการเบิ่งอยู่สองแง่ คันคนที่มักเฮ็ดศัลยกรรม มันก็จะเบิ่งแบบว่า การเฮ็ดศัลยกรรมคือการฮักตัวเอง เขาจะคิดแบบนี้ เพราะหยัง เพราะว่าการเฮ็ดศัลยกรรมมันเฮ็ดให้ตัวเองงามขึ้น เปลี่ยนรูปหน้า ฉีดโบท็อกซ์ ตัดไขมัน แม่นหยังก็ตัดหนังตา เฮ็ดตาสองชั้น สามชั้น สี่ชั้น ห้าชั้น แล้วแต่ ฉีดคอลลาเจน ฉีดวิตามินซี แล้วแต่เนาะ อันนี้เขาเอิ้นว่า เขาเข้าใจว่าเขาฮักตัวเองเนาะ คนบางคนเขามักในเรื่องของศัลยกรรม อันนี้บ่ว่ากันเด้อว่า บ่ได้เว้าว่าบ่ดีหรือว่าแม่นหยัง แต่ว่าอันนี้เว้าในแง่ที่ว่าให้เฮาอะพิจารณาตัวเฮาเองว่าเฮามักด้านใด เฮาพยายามเบิ่งให้มันเป็นด้านบวกให้กับเฮาเนาะ ถ้าว่าอันใดเฮาบ่มัก เฮาก็พยายามเบิ่งให้มันเป็นด้านลบให้มันให้ได้เนาะ เช่นการเฮ็ดศัลยกรรมนี่แหละเนาะ การเฮ็ดศัลยกรรม คนที่บ่ฮักตัวเองนี่นะ เขามักจะเฮ็ดศัลยกรรม แต่คนที่มักเฮ็ดศัลยกรรม เขาจะเข้าใจว่าเขาฮักตัวเอง เพราะเขาเฮ็ดให้เขางาม มีคนชื่นชมว่างามแบบนี้แบบนั้น ก็ เอ้ย ดีใจเด้เนาะ เอ้ย เกิดมาชาติเดียวได้เฮ็ดให้ตัวเองงามแบบนี้ โอ้ย ภูมิใจ ภูมิใจ เจ็บส่ำใดกูก็อดได้ อันนี้คือความภูมิใจของเขานะ แต่เบิ่งในแง่ของคนที่บ่ฮักตัวเอง คนที่เฮ็ดศัลยกรรมแม่นคนที่ทำร้ายตัวเอง แม่นคนที่ทำร้ายตัวเอง แม่นคนที่กลับไปข้อที่เท่าไหร่ ที่รู้สึกขาด ข้อที่ห้า ที่รู้สึกว่าตัวเองขาด บ่พอใจในตัวเอง คนที่เฮ็ดศัลยกรรมแม่นคนที่บ่พอใจในสิ่งที่ตัวเองมี ในสิ่งที่พ่อแม่ให้เฮามา เฮาเว้าแบบนี้ บางคนอาจจะต่อต้านในใจว่า เออ มันบ่แม่นคือเจ้าเว้าดอก เจ้าหั่นบ่เข้าใจ คนสมัยนี้นะ มันแม่นสมัยเฮ็ดศัลยกรรมหมด คนบ่เฮ็ดศัลยกรรมแม่นคนบ่มีเงินเท่านั้น ถูกต้องเนาะ ถูกของคนเว้า แต่คนที่มีเงินเขาบ่เฮ็ดศัลยกรรมก็มีหลายเนาะ เกิดจากว่าเขากำลังคิดแบบที่อาจารย์เว้าเนาะ ว่าคนที่เขาบ่มักเฮ็ดเนาะ เขาก็จะเบิ่งให้มันเป็นบวก แต่คนที่เขามักเฮ็ด เขาก็จะเบิ่งให้มันเป็นบวกคือกันเนาะ เบิ่งให้มันเป็นบวกคือกัน ฉะนั้นเขาจะต้องเบิ่งแบบใดเพื่อให้มันเป็นบวก บัดนี้ ที่เว้าว่าคนเฮ็ดศัลยกรรมเกิดจากคนที่บ่ฮักตัวเอง ย้อนว่าการที่เฮ็ดศัลยกรรมคือการทำร้ายตัวเองเนาะ ทำร้ายตัวเองบ่พอเด้อ การทำร้ายตัวเองล้าๆ มันเป็นเรื่องปกติ แต่อันนี้คือการทำร้ายที่ตัวเองต้องเอาเงินตัวเองไปจ้างให้คนมาทำร้ายตัวเอง ปาดตัวเอง ฉีดตัวเอง เฮ็ดให้ตัวเองเจ็บ เฮาเบิ่งในแง่ลบเด้อ อันนี้เฮาเบิ่งในแง่ลบ มันเป็นการทำลายตัวเองแบบ เขาเอิ้นว่าป่าเถื่อน ตายทั้งเป็นเนาะ ตายทั้งเป็นได๋ ผู้ใดบ่เคยเฮ็ดนี่บ่ฮู้ดอกเนาะ แต่อาจารย์นี่เคยเห็นพี่น้องไปเฮ็ดมา โอ้ย อีดูตนเนาะ อีดูตน พี่น้องเนาะ ใกล้ตัวนี่แหละ บ่ออกชื่อบ่ออกนามเนาะ เฮ็ดมานี่โคตรทรมาน โคตร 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 โคตรเลยเนาะ บ่พอใดนะ บ่พอ การทำร้ายตัวเองนี่มันบ่แม่นว่าทำร้ายตัวเอง ล้าตัวเอง เฮ็ดตัวเอง บ่แม่น ไปจ้างคนอื่นให้คนอื่นมาทำร้ายตัวเองอีก เป็นคนที่รู้สึกขาด รู้สึกบ่พอในตัวเอง รู้สึกว่าตากูบ่งามพอ รู้สึกว่าดังกูยังบ่สูงพอ กูต้องเฮ็ด รู้สึกว่าหน้ากูเริ่มหย่อนแล้ว กูจะไปยกหน้ากู รู้สึกว่าผิวกูเริ่มแห้วแล้ว รู้สึก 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 แล้วมันเป็นการทำร้ายตัวเองซ้ำแล้วซ้ำอีก ซ้ำแล้วซ้ำอีก ซ้ำแล้วซ้ำอีก อันนี้เบิ่งในแง่ลบ เขาเอิ้นว่าคนบ่ฮักตัวเองนะ คนบ่ฮักตัวเองนะ อันนี้แล้วแต่เฮาไปพิจารณาเอาเองนะ บ่ได้บอกว่าบ่ดีนะ มันดี มันดีสำหรับคนที่พอใจนะ มันดีสำหรับคนที่พอใจ ฉะนั้นไผที่มักก็ต้องเบิ่งให้มันเป็นบวกได้ ว่ากูเฮ็ดก็บ่ยากกูแล้ววะ หน้ากูเนาะ กูพอใจเนาะ เงินกูเนาะ เออ มีเงินล้าๆ นี่ได้ซะบ่ เอ้ย มีเงินล้าๆ นี่เฮ็ดบ่ได้เด้ เฮ็ดอันศัลยกรรมนี่นะ ถ้าการตัดสินใจบ่สูง เออ บ่มีความตัดสินใจสูง บ่มั่นใจพอ เออ เฮ็ดบ่ได้ได๋เนาะ สิว่ามีเงินแล้วไปเฮ็ดได้ได๋ บ่มีความอดทนพอ บ่ต้องไปเฮ็ดได๋ศัลยกรรมนะ เนี่ย เฮาเบิ่งในแง่บวก มันจะเป็นลักษณะแบบนี้เนาะ ฉะนั้นไผบ่แท้เนาะ บ่ต้องไปเฮ็ดเนาะ ดังนี่มันบ่ไปเฮ็ดเทื่อเดียวแล้วจบตลอดชีวิต มันไปเฮ็ดแต่มันต้องแก้ประมาณสามเทื่อ สี่เทื่อ ห้าเทื่อ หกเทื่อ เจ็ดเทื่อ แปดเทื่อ เก้าเทื่อ 10 เทื่อ จนมือเฮาไปกระลือพู้นแหละเนาะ ฉะนั้นอันนี้คือการที่มื้อนี้บอกว่ามันคือการบ่ฮักตัวเอง แต่ถ้าเฮาจะแปลมาเป็นการฮักตัวเองก็ได้เช่นเดียวกันเด้อ บ่ว่ากันเด้อ บ่อยากให้มันมีดราม่าเนาะในเรื่องของตัวนี้ เพราะว่ายุคนี้มันเป็นยุคศัลยกรรม เป็นยุคที่เจ้าของแบรนด์ทุกคนอยากมีหน้าตาดี อยากงาม อาจารย์ก็อยากงามคือกันเนาะ แต่ที่เฮ็ดบ่ได้เกิดจากหยัง เกิดจากใจมันบ่ถึงไปด้านนั้น เฮาบ่สามารถเบิ่งให้มันเป็นบวกได้ ก็เลยว่าเบิ่งในด้านของเฮาให้มันเป็นบวกเนาะ เบิ่งในด้านของเฮาเป็นบวก ฉะนั้นถ้ามื้อนี้เฮาฮักตัวเองเนาะ เฮาอย่าเฮ็ดให้ตัวเองเจ็บทั้งใจทั้งกาย รักษาจิตของเฮาให้ได้เนาะ รักษามาตรฐานคุณค่าในตัวของเฮาให้ได้ อย่าโจมตี อย่าด่า อย่าสาปแช่งตัวเอง อย่าประมาทตัวเอง อย่าดูถูกตัวเองเนาะ ให้มันครบจบเนาะ อยู่ในนี้ถือว่าหยัง อย่าขี้ถี่ตัวเอง ถือว่าเฮาอาจจะกลายเป็นผู้หญิงที่ฮักตัวเอง ผู้หญิงฮักตัวเองง่ายๆ เปลี่ยน 10 ข้อนี้ได้อะ เฮากลายเป็นผู้หญิงที่ฮักตัวเองทันทีเนาะ ฉะนั้นไลฟ์สดนี้เนาะ เหมาะสำหรับคนที่บ่เห็นคุณค่าในตัวเอง เหมาะสำหรับคนที่รู้สึกว่าตัวเองต่ำเตี้ยเลี่ยดิน บ่มีทางออก เบิ่งคนอื่นดีหมด ยังเหลือแต่กูผู้เดียวเนาะ ไลฟ์สดนี้คือคำตอบเนาะ ไลฟ์สดนี้สามารถเอาไปใช้กับชีวิตประจำวันได้เนาะ ใช้กับตัวเองได้เนาะ ทุกๆ คน บ่ว่าแต่น้อย บ่ว่าแต่ใหญ่เนาะ เอาไปใช้ให้กับตัวเองนะ ใช้ให้กับตัวเอง ดังนั้นมาถึงจุดๆ นี้ก็คือเนาะ ต้องได้ขอบใจเนาะ หลายๆ คน FC เนาะ ที่ผู้ใดโชคดีเข้ามาฟังในมื้อนี้ ก็ถือว่าเป็นโอกาสของตัวเอง ผู้บางคนอาจจะฮู้หลายกว่าอาจารย์ก็มีเนาะ ก็ต้องขอโทษขออภัย แต่บางคนก็อาจจะยังบ่ทันฮู้ แต่มันก็ถือว่าเป็นการที่ตื่นฮู้ให้กับตัวเอง เพื่อไปสานต่อเนาะ ชีวิตประจำวัน สานต่ออนาคต สานต่อการใช้ชีวิตของตัวเอง ให้มันเจริญงอกงามในอนาคตต่อๆ ไปเนาะ สำหรับค่ำคืนนี้อาจารย์ก็ต้องได้ลาไปก่อนเนาะ พักผ่อนเนาะ อ่ะ นอนหลับให้ได้เงินหมื่นแด่ นอนตื่นให้ได้เงินแสนเนาะ ถ้าผู้ใดมาเฮ็ดออนไลน์ได้นิดๆ หน่อยๆ ขอให้มันได้